హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై యూట్యూబ్ ఛానల్. ఈరోజు చికెన్ ఫ్రై ఏ విధంగా చేయాలో మీకు చూపిస్తున్నాను. ఓకే, చికెన్ తీసుకున్నాము. అందులో కారం, ఉప్పు అండ్ అల్లం వెల్లుల్లి పేస్ట్, లైట్గా ఆయిల్ తీసుకున్నాము. ఆయిల్ తీసుకుని ఇలా మ్యారినేట్ చేసుకుంటున్నాము. ఇలా చేసుకున్న తర్వాత ఒక 10 to 15 minutes ఫ్రిడ్జ్లో పెట్టుకోవాలి. ఫ్రిడ్జ్లో పెట్టుకుంటే ఏమవుతుందంటే మనకి ముక్కకి కారం, ఉప్పు ఇవన్నీ మంచిగా పట్టేసి మంచిగా ఉంటుంది. ఈ విధంగా కలుపుకోవాలి ఫ్రెండ్స్. మంచిగా ఈ విధంగా మ్యారినేట్ చేసిన తర్వాత ఒక 15 minutes మనం ఫ్రిడ్జ్లో పెట్టుకోవాల్సి ఉంటుంది. హాయ్ ఫ్రెండ్స్, ఇక్కడ గిన్నెలో కొంచెం ఆయిల్ లైట్గా ఎక్కువ వేసుకున్నాం ఫ్రై కాబట్టి. వేసుకొని వంట స్టార్ట్ చేయబోతున్నాం. మొదటిసారి నా ఛానల్ చూసే సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. అండ్ పక్కనున్న గంట సింబల్ని ప్రెస్ చేయండి ఫర్ న్యూ నోటిఫికేషన్స్. అండ్ మన కర్రీ స్టార్ట్ చేద్దాం. ఇప్పుడు ఆనియన్స్ వేసుకుంటున్నాం ఫ్రెండ్స్, చూడండి. అండ్ లాస్ట్ టైం మనం చేసిన బైక్ రివ్యూ మంచి వ్యూస్ వచ్చాయి ఫ్రెండ్స్. అండ్ థ్యాంక్స్ టు ఆల్ ద సబ్స్క్రైబ్ చేసుకున్నారు. 39 members దాకా సబ్స్క్రైబ్ చేసుకున్నారు. అండ్ థ్యాంక్స్ టు ఈచ్ అండ్ ఎవ్రీ వన్. ఆనియన్స్ కొంచెం ఫ్రై అయిన తర్వాత పచ్చిమిర్చి వేసుకున్నాం ఫ్రెండ్స్. అండ్ మన యూట్యూబ్ మానిటైజేషన్ కోసం యాక్చువల్గా 1000 సబ్స్క్రైబర్స్ కావాలంట. అండ్ 4000 hours వాచ్ చేయాలంట వీడియో. కొంచెం మన సబ్స్క్రైబర్స్ని పెంచుకుందాం. మీరు కూడా ఉన్న సబ్స్క్రైబర్స్ కూడా మీ ఫ్రెండ్స్కి షేర్ చేయండి ఫ్రెండ్స్. సబ్స్క్రైబ్ చేసుకోమని చెప్పండి. ఆనియన్స్ మంచిగా ఫ్రై అయ్యాయి ఇప్పుడు. అండ్ ఇప్పుడు మనం పచ్చిమిర్చి వేసుకుందాం. మంట ఇలా పెట్టుకోవాలి ఫ్రెండ్స్, స్లిమ్లో. కొంచెం తగ్గిద్దాం. తగ్గట్లేదు ఇది. ఓకే, ఇట్లా పెట్టుకుంటే సరిపోతుంది. మనం ఆనియన్స్ మంచిగా ఇలా మన పకోడా ఉంటుంది కదా, పకోడాలో యూజ్ చేసే ఆనియన్స్ కూడా ఇదే విధంగా రోస్ట్ చేస్తారు. చూడండి ఎంత మంచిగా రోస్ట్ అయిందో. ఇలా రోస్ట్ అయిన తర్వాత ఇప్పుడు మనం దీంట్లో చికెన్ వేసుకుంటే ఫ్రెండ్స్ ఉంటుంది చూడండి, సూపర్ ఉంటుంది. ఫ్రిడ్జ్లో ఒక 10 minutes పెట్టాను ఫ్రెండ్స్. మంచిగా మనం పెట్టిన కారం కానీ మసాలా అంతా ముక్కకు మంచిగా పట్టేసింది. ఇప్పుడు దీన్ని మనము దీంట్లో వేసుకుంటే బాగుంటుంది. ఇప్పుడు మనము ఈ పీసెస్ని నేను దీంట్లో మన గిన్నెలో వేసేస్తున్నాను. ఇన్ని రోజులు మనము యూట్యూబ్లో వేరే వాళ్ళ వాయిస్ అంటే వాళ్ళు ఏ విధంగా చేస్తున్నారో అది చూసి మనము కొంచెం అవి ఫాలో అయ్యేవాడిని. కానీ ఇంకా నేను నా ఓన్ వాయిస్ తోటి వాళ్ళని ఫాలో కాకుండా చేద్దామని అనుకుంటున్నాను. చూడండి ఫ్రెండ్స్, ఇది ఓన్లీ ఫ్రై ఫ్రెండ్స్. యాక్చువల్గా మనము నెక్స్ట్ వీక్ వచ్చేసి పెరుగు యాడ్ చేసుకొని చికెన్ ఏ విధంగా చేయాలో చూపిస్తాను. అండ్ లెగ్ పీస్ 2 లెగ్ పీస్ సపరేట్ తెచ్చాను. నెక్స్ట్ వీక్ వచ్చేసి పెరుగు చికెన్ చూపిస్తాను ఫ్రెండ్స్. మంచి కామెంట్స్, బ్రదర్ మంచి కంటెంట్తో వీడియో చేస్తున్నారు, అదేవిధంగా చేయండి అని చెప్పి కొంతమంది అంటున్నారు. అండ్ థ్యాంక్స్ ఫర్ దట్ సపోర్టర్. ఈ విధంగా మనము అన్ని ముక్కలన్నీ వేసుకున్నాము. ఇప్పుడు హాయ్ ఫ్రెండ్స్, మన చికెన్ ఫ్రై రెడీ అవుతుంది. చూడండి, లోపల ఆయిల్ కూడా బయటకు వస్తుంది. ఆయిల్ వచ్చేసి మనము ఆల్రెడీ ఫస్ట్ కర్రీ స్టార్టింగ్లో వేసాము. అండ్ చికెన్ ఇందాక మ్యారినేట్ చేసుకున్నప్పుడు కూడా వేసాము. ఈ ఆయిల్ కింద ఉన్న ఆయిల్ లైట్గా ఇట్లా పైన వేసుకుంటే మంచిగా సూపర్గా ఉంటుంది. చూడండి ఫ్రెండ్స్, అంటే డీప్ ఫ్రై కాదు, ఇట్లా మనకి డీప్గా ముక్క బ్లాక్ వచ్చేంత ఫ్రై కాదు.
ఒక మోస్తరుగా మంచిగా ఫ్రై అవుతుందన్నమాట. అయితే యాక్చువల్గా ఈరోజు మీకు చెప్పాలనుకుంటున్నాను ఫ్రెండ్స్, నేను చికెన్ షాప్కి వెళ్ళి ఒక 200 రూపీస్ చికెన్ ఏమో చెప్పాను. కానీ అక్కడ ఒక అమ్మాయి కౌంటర్లో కూర్చుంది. 600 రూపీస్ చికెన్ స్లిప్ ఇచ్చింది నాకు. తీరా ఆడికి వెళ్ళి చూసేసరికి ఆయన 2 కోళ్ళు వేస్తుండే ఒక కోడి బదులు. ఏంటండి ఇట్లా, నేను చెప్పిన 200 కదా అని అన్నాను. అప్పుడు వెంటనే ఆమె రియలైజ్ అయ్యి ఓకే సరే మీరు తీసుకోండి, అది మిస్టేక్ అయింది. వాళ్ళ డాడీ ఆమెని తిట్టాడు, అలా ఎలా ఇస్తావమ్మా నువ్వు అని కోప్పడ్డాడు. జరుగుతుంది. బట్ నేను నిజాయితీగా పరుని కాబట్టి నేను ఆ 600 తీసుకోకుండా నా 200 చికెన్ తీసుకొని నేను రావడం జరిగింది ఫ్రెండ్స్. అలా చూడండి ఫ్రెండ్స్, మంచిగా అవుతుంది చికెన్ ఫ్రై. దీని లాస్ట్ కంప్లీషన్లో మళ్ళీ ఒకసారి చూద్దాం ఫ్రెండ్స్.